ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 104.50 วัดฝายหิน สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุในเครือข่ายทุกคลื่น ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตลอดจ๋นถวายก๋านต้อนฮับครูบาอาจ๋ารย์ภิกษุสงฆ์สามเณร ตี้เข้ามาฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ เจริญปอนต้อนฮับคุณครูประนอม อุ่นเรือน ศูนย์เด็กเล็กอนุเชษฐ์น้ำบ่อเย็นเจียงใหม่ แม่อุ๊ยน้องแฮกเกอร์ คุณปัทมา จำโร แล้วก็ต้านเจ้าสิทธิชัย คุณโยมจัญญา ฟองศักดิ์ หลายๆ ต้านตี้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์อยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา มาเตสน์ มาเตสนา หื้อญาติโยมตังหลายได้สดับฮับฟังในรายการมรดกธรรมกำเมือง ก็ปบปะกั๋นเป๋นประจ๋ำตึงวัน วันนี้ก็เป๋นพิเศษ วันปุ๊ดและวันเสาร์ ก็จะได้ฮับเมตต๋าจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการคลื่นวิทยุสีขาว และต้านผู้อำนวยการทุกสถานีในคลื่นสีขาว ก็ได้มอบถวายเวลาหื้อกับตางรายการตวย ซึ่งโดยเฉพาะคลื่นวิทยุสีขาวนั้นเป๋นคลื่นตี้ได้ฮับความอนุเคราะห์จากต้านผู้อำนวยการหลายสถานี ได้มอบถวายหื้อกับตางรายการ ตลอดจ๋นตางกิจกรรมของตางพระพุทธศาสนาตี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการได้ดำเนินการอยู่ ขอบคุณทุกท่านเน้อ ทั้งจากตางสถานีวิทยุ และจากตางเฟซบุ๊ก เฟซไลฟ์ ตี้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอย่างหลวงหลาย เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ในช่วงนี้ญาติโยมตังหลาย เฮาต้านตังหลายก็ยังอยู่ในภาวะการณ์ตี้ตื่นตระหนก แต่จะไปตระหนกนักล้ำไป หื้อตระหนักกั๋นเน้อ โดยเฉพาะแล้วในสภาวะการณ์ตี้โรคระบาด โรคห่าลงเมือง เป๋นกั๋นไปทั่วโลก ก็บางประเทศก็หนัก บางประเทศก็มอกปอ บางประเทศก็ฮับมือไหว เหล่านี้เป๋นต้น และโดยเฉพาะเมืองไทยเฮานี้ก็ก่ำลังระบาด แล้วก็ตางราชการ ผู้มีหน้าตี้เกี่ยวข้อง เปิ้นก็หาวิธีการป้องกั๋น แต่ตี้ดีตี้สุดก็คือตั๋วเฮาต้องฮู้จักมีสติป้องกั๋น อย่างตี้เปิ้นประกาศหื้อใส่หน้ากากกา ล้างมือกา อะหยังหมู่นี้ แนวปฏิบัติต่างๆ เฮาก็ต้องปฏิบัติอย่างเข้มงวด บ่มีหยังตี้จะดีเต้าตั๋วเก่า อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตน บ่ใจ้ว่าเป๋นแล้วรอเปิ้น บ่ต้องไปรอ เฮามีหน้าตี้ เปิ้นบอกหื้อใด ตี้ปอจะป้องกั๋นได้ เฮาก็ป้องกั๋นไป เซฟตั๋วเก่าเฮาไว้ จะไปป่อยปละละเลย เพราะฉะนั้นก็ด้วยความหวังดี ด้วยความเป๋นห่วงจากตางรายการเน้อ โอ้ ถวายก๋านต้อนฮับเน้อ ต้านครูบาใหม่ ต้านอาจ๋ารย์ตุ๊ปี้บุญยัง เมืองฝาง ได้เข้าสู่ร่มกาสาวพัสตร์สุมาตวยเน้อ ฮู้จักมักคุ้นกั๋นดี ในสมัยเมื่อต้านเป๋นนักศึกษาราชภัฏปะกั๋น แต่บ่ได้อู้กั๋นดี ก็ติดต๋ามกั๋นอยู่ วันนี้ได้เข้ามาฮับชมฮับฟัง ก็ขอเป๋นก๋ำลังใจ๋เน้อ ในร่มโพธิ์ร่มไทรร่มกาสาวพัสตร์ เปิ้นเป๋นข้าราชการ ได้เข้ามาบวชในพระพุทธศาสนา ก็ขออนุโมทนาบุญตวยเน้อต้านเจ้า นอกจากนั้นก็มีคุณโยมนภัส ประภาวริศ ก่ำลังเข้ามาชม ก็ย้อนเข้าเถิงเรื่องโรคภัยไข้เจ็บ ถ้าเฮาป้องกั๋นกั๋นอย่างเต๋มตี้ทุกจุด หากแม้นมันจะพลาด มันจะเกิดขึ้น อย่างตี้เปิ้นบอกพุทธเจ้าว่าเป๋นโรคกรรม เฮาจะต้องมาเจอฮอบนี้ ถ้ามันเป๋นเช่นนั้น หนีจะใดก็หนีบ่ป๊น หนีกรรมหนีเวรนี่นะ ดังนั้นก็ด้วยความเป๋นห่วงจากตางรายการเน้อ ก็ขอดูแล หมอตี้ดีตี้สุดคือตั๋วเฮาเอง ถ้าเฮาบ่ฮักษาตั๋ว เฮาบ่ดูแลตั๋วเก่าเฮานี่ ไปหาหมอหื้อตึก หมอจะจบปริญญา จะจบด็อกเตอร์ปานใดก็จ้าง ถ้าเฮาบ่เอามาปฏิบัติ เปิ้นแนะนำ เป๋นนี้จะไปกิ๋นนั้นเน่อ จะไปเยียะอี้เน่อ เฮายังทำอยู่นี่ก็ อันนั้นน่ะโรคกรรม ก๋านกระทำของเฮา ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้ก่อนตี้เฮาจะอู้จะเอ่ยจะจ๋า ก็ขอมอบเวลาอันมีค่า โดยก๋านสดับฮับฟังธรรมะ หื้อกับสาธุชนญาติโยมตังหลายก่อน แล้วก็เดี๋ยวต๊ายรายก๋านเฮาก็ก้อยมาอู้มาปะกั๋นเนาะ เวลาก็เว้ยนะ ก๋าลเวลาผ่านป๊นไปล่วงเลยไป เฮาจะไปหื้อมันเปล่าประโยชน์เนาะ เจริญปอนคุณโยมนงไวปัญญา เข้ามาติดต๋ามฮับชมฮับฟัง เข้ามาแล้วก็จะไปลืมเน่อ เมตต๋าได้กดแชร์ ขอเมตต๋านิ้วน้อยๆ งามๆ เร็วๆ ของต้านตังหลาย กดกำว่าแชร์ออกไปตวย ในกลุ่มเปื้อนๆ เฮาจะได้ฮับฟังเสียงธรรมะสาระดีๆ โดยทั่วกั๋น ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงในเรื่องของวันใส่เจ้าใส่เสีย วันต๋ายเป้า ก็ยังบ่ตันจบเตื้อ ก่ำลังได้วันใส่เจ้า วันใส่เสียเข้ามานี่ วันนี้ก็จะมาเถิงยังวันตังสามนี้อยู่ ต๋อนตี้แล้วได้เตสน์เตสนามาหลังจากตี้จายตุ๊กตะได้มาปบมาปะกับลูกสาวของป้อเศรษฐีตี้เปิ้นบอกไว้แต่ก่อนนั่นนะ ตี้อู้ต๋อนแรกนะ ว่า เออ ผัวเจ้าคนนี้ คืออู้ง่ายๆ สรุปง่ายๆ ก็คือ ลูกเศรษฐีได้ผัวคนนึ่ง แต่ป้อซึ่งเปิ้นเป๋นผู้ตี้อาบน้ำฮ้อนน้ำอุ่นมาก่อน หันตะวันก่อน เปิ้นฮู้ไอ้เต๊อะ ผ่อปบก็ฮู้ปั๊บว่าอะหยังจะเกิดขึ้น โดยเฉพาะลูกเขย ป้อเศรษฐีหันว่า อีหล้าเหย ผัวมึงเนี่ย ป้อมึงว่ามันขี้คร้านอีเฮ้ย กิ๋นข้าวงายแล้วก็บ่ยี้หยังอะ ถ้าเป๋นบ่าเดี่ยวนี้ก็กิ๋นข้าวงายแล้วนั่งเล่นเฟซเล่นไลน์เนาะ บ่เยียะก๋านเยียะงานหยัง ป้อว่า เมียเฮ้ย ถ้าป้อต๋ายละนะ รับรองว่าไอ้ทรัพย์สินสลิงคารเข้าของเฮาเนี่ย มันจะหมด ป้อเปิ้นก็เลยหันว่า อันถ้าป้อต๋ายนะ มึงละมาเหียเน่อ ละแล้วมึงไปเซาะเอาใหม่ อีหล้านี้ก็ปฏิบัติต๋าม แล้วป้อยังบอกว่า ก๋านไปเซาะหาผัว เซาะหากู้ข้างใหม่นะ มึงไปงมไปซามผ่อเน่อ ก้อนเส้าเต๋าไฟไผ ตี้มันเย็นกัดเย็นเหมือนอย่างอันหิมะนี่นะ อย่างน้ำแข็งนะ อันนั้นละคือคนหมั่นขยัน อีหล้าคนนี้ก็ไป หลังจากตี้ป้อต๋ายละก็ปฏิบัติต๋ามกำตี้ป้อสั่งไว้ จ๋นกระทั่งไปปบไปปะใส่ตุ๊กตะโพธิสัตว์เจ้า ซึ่งก็หาต๋องหาหลัวหาหยังไปขายเนี่ย สุดท้ายมาก็ได้มาปบมาปะ ได้อยู่ตวยกั๋น แล้วก็ไปขนเอาคำ คำตี้ในหลังบ้านตี้เป๋นเทิมดอยนะ เอามาไว้ จ๋นกระทั่งฐานะหลักฐานดีขึ้น มาเถิงต๋อนนี้ พญาเจ้าเมือง พญาเจ้าเมืองจะใค่ไปแอ่วป่า ใค่ไปล่ากวางล่าฟาน ซึ่งแต่ก่อนนี้เวลาพญาเจ้าเมืองนี่เป๋นผู้ตี้ อย่างตี้เฮาเกยได้ยินน่ะ ป้อเจ้าจีวิตอ้าว เจ้าจีวิตคือเจ้าบ้านเจ้าเมืองนี่เป๋นเจ้าจีวิตเฮา สามารถตี้จะ จี๊เป๋นจี๊ต๋ายได้ เปิ้นจะออกกฎออกหยังต่างๆ มา อย่างป้อจีวิตอ้าวเฮาเมื่อก่อน ถ้าใผอ่านประวัตินะ ถ้าเปิ้นได้อ้าว ให้ระวังหื้อดี กำว่าหัวปูดก็ยำหัว อันนี้ก็เหมือนเดียวกั๋น พญาเจ้าเมืองหื้อเสนาอำมาตย์ไปตี๋ก๋องฮ้องเป่า หื้อคนตี้หุม หุมบ่หุมหัว ตี้จะไปล่าสัตว์อย่างหมู่เนี่ย หื้อตระเตรียมสิ่งของต่างๆ แล้วก็หื้อติดต๋ามเปิ้น ใผบ่ไปก็จะมีโต้ษมีต๋า ในต๋อนตี้แล้วเตสน์มาเถิงตั๊ดตี้นี่ วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของวันใส่เจ้าใส่เสีย ต๋ายเป้าว่าจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังธรรมเตสนาต๋ำนานวันเก้าก๋อง ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋าม ถ้าดาฟังยังธรรมเตสนา ต๋ำนานวันเก๊ากอง ลำดับก๋านมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ในกาละนั้นนา อยู่มาบ่เมินนานเต้าใด ต๋นพญาเจ้าเมืองก็มามีกำมักใคร่ไปแสวงแอ่วป่า ไล่ล่าหมู่กวางฟาน ยิ่งมีราชโองการ หื้อเสนาอำมาตย์มาตี๋ก๋องฮ้องปกเป่า หื้อคนหุ้มจ้างไล่ล่าหื้อได้ ไปติดต๋ามต๋นตั๋วพระองค์ ใผผู้ใดจ้างแกว่นอันใดก็หื้อเอาอันนั้นติดต๋ามไปว่าอั้น กาละนั้นจายตุ๊กตะนั้นก็จ๋ำเป๋นตี้จักไปต๋าม เมียมันจึงถามผัวมันว่า เจ้าจักไปต๋ามพระราชาบ่จา ผัวมันก็มีกำจ๋าตอบว่า ก๋านจ๋ำเป๋นองค์พญาต้านสั่งไว้ อาชญามีแห่งต้าวไทย ใผขัดขืนบ่ได้ ข้ายินผ่านใจ๋เจ้าจักเตียวตี๋นแล่นตวยพญาเจ้าเจ๋นนัก เจ้าจุ่งไปเซาะแสวงหายังม้าตั๋วดี ตั๋วโถงนาและหาญป่า ตี้บ้านต้าปูนเต๊อะ ตี้บ้านต้าน้ำปูน หันตั๋วใดงามเปิงใจ๋ เจ้าจุ่งนำมาตลาดเต๊อะปี้เหย เมียมันจึงบอกกล่าวหื้อผัวไปต๋ามพญาเจ้าเมืองว่าอั้น ก๋านรุ่งเจ๊ากิ๋นข้าวงายอิ่มแล้ว จายก็ไปต๋ามกำเมียบอก ไปเซาะซื้อยังม้าตั๋วงามดี ตี๋นแกว่นแล่นเป๋นม้าแกว่นก้าปันคำ จุ่งนำมาได้ตังเครื่องตังอ่าน มัดไว้ใก้ตูบน้อยอยู่ถ้าฟัง แต่อาชญาเจ้าจักกล่าวจักไป ในวันจักไปล่าเนื้อ เมียมันก็มาจัดแจ๋งห่อข้าวกิ๋นใส่ถุงผ้าสองห่อ พร้อมกับโดยของเกี้ยวขัวกิ๋นหื้อผัว แล้วบอกเตื๋อนว่า เจ้าไปอยู่ใก้อาชญาพญาเจ้าเมือง อันใดกำมาอันใดฮ้าย กำอันใดดี หื้อเจ้าใส่ใจ๋ฮู้จุประก๋านเต๊อะนา กั๋นว่าป้อพญาถามจื้อของเจ้า เจ้าจุ่งไหว้สาเล่าบอกจื้อว่า ข้านี้นาจื้อว่าอ้ายนากู ดังนี้อย่าหลงลืมจื้อเสียแต๊เน่อ ยามนั้นพญาเจ้าเมืองก็ปาเอารีบปนออกจากเวียงไป ส่วนตั๋วจายจื้อว่าอ้ายนากู ก็มาขี่ม้าไล่ติดต๋ามม้าป้อพญา บ่หื้อพรากจากไกล เถิงดงด่านป่าไม้ ไล่ล่าเนื้อแล้ว พญาเจ้าเมืองก็ตั้งอาชญา สั่งก๋านปงไว้ว่า หื้อเข้าแวดล้อมอ้อมไพรดงไว้แล้ว หื้อตุ๊กผู้ขันอาสา หื้อมั่นแก่นอย่าปล่อยสัตว์แล่นหนีออกไปตังผู้ใดใผมัน กั๋นว่าสัตว์ปัดแล่นหนีออกตางคนใด จักไหมผู้นั้นคือตัดก้าฟันลงก้าบาทนึ่ง ตั้งแต่กวางขึ้นบน ตัดก้าฮ้อยร้อยนึ่ง มันผู้ใด ญิงได้สัตว์ขาหลังหนังตี๋นหื้อไว้แก่มันผู้นั้น ต๋ามจารีตแต่บัวราณ ส่วนปู้นจิ๊นหื้อแบ่งเต้ากั๋น อาชญาพญาเจ้าเมืองมีฉันนั้น เขาก็ต่างคนก็ต่างเก่งอยู่แวดระวังไว้ บ่มีใผประมาทลาสา ก๋านแวดล้อมอ้อมป่าใหญ่จอดไขว่แล้วก็ปล่อยหมูมาแล่นเข้าสอด หมาก็มาซัดตอดหันใส่กวางคำ หมาก็มาไล่ห้ำติดเห่ากวางคำเล่าก็แล่นหนีออกมาตางป้อพญา เจ้าเมืองดักอยู่เฝ้าแล่นวิดเต้นหนีออก พญาเลยซัดหอกขว้างใส่กวาง ก็บ่ถูกบ่จับถูกใส่กวาง วิดวิ่งหนีไปไกล ป้อพญาก็มายินละอายหมู่ไพร่ยิ่งนัก เลยไล่ใส่มาไล่ตวยต๋ามกวาง บ่จาว่ากั๋นกูไล่ตันจักเอากวางคำ ต๋ายเป๋นแดนจุม หมู่ไพร่ก็ได้ล่นแล่นติดต๋ามป้อพญา ก็บ่มีใผไล่ตวยตันสักคน เต้าว่ามีแต่อ้ายกำพร้า จื้อว่าอ้ายนากูคนเดียวเต้าอั้น มันติดต๋ามตวยป้อพญาไป ปออิดอ่อนหัวใจ๋ เหลือขนาดตราบดาจักตกดา ตราบต๋าวันตกต่ำลงแลงแล้ว ก็ไล่กวางคำไปบ่ตัน อ้ายนากูกับป้อพญาเจ้าเมือง จวนค่ำมืดลวดจวนก๋านย่างนอนปื้นฮ่มไม้ใบนา ต้นใหญ่นากลางดงป่าไม้นั้นนา อ้ายนากูไปหาหลัวมาดังสุมไฟ ไปตักน้ำไว้กิ๋น พญาเจ้าเมืองก็มาปราศรัยถามอ้ายกำพร้า ถามนำมาก่อนว่า เจ้ามีจื้อว่าดังหรือจา อ้ายกำพร้ามันก็มายกมือไหว้สาป้อพญากล่าวว่า นามมาก่อนแห่งข้า ป้อข้าใส่จื้อว่าอ้ายนากู ว่าอั้นแลนา ป้อพญาก็กล่าวว่า เฮาก็มายินดีมากนัก กั๋นว่ากับปิ๊กเมือรอดบ้านเมือง เฮาจักบ่หื้อเจ้าได้ไร้เคิงใจ๋สัง ตังจ๊างม้ามิ่งงัวควาย พญาว่าหมู่มาตวยเฮา เขาก็บ่ตันมา บ่มาตันเฮา เต้าค้างแต่เจ้าคนเดียวบ่พรากข้าง บัดนี้เฮาพญาก็มายินอิดหิวอยากกิ๋นข้าวมากนัก ต้านยังได้ของกิ๋นมาตวยพ่องบ่จา ป้อจายตุ๊กตาก็มากล่าวว่า เมียข้าได้แป๋งห่อข้าวใส่ถงปามาสองห่อเน่อเจ้า พญาเจ้าก็มากล่าวว่า ดี ดีแล อ้ายนากูก็มาไขห่อข้าวหื้อพญาได้กิ๋นก่อน ส่วนต๋นก้อยกิ๋นเมื่อปายโลน ก๋านกิ๋นข้าวกิ๋นน้ำอิ่มดีแล้ว พญาเจ้าเมืองก็มากล่าวว่า ดูราอ้ายนากู เมืองจุ่งกล่าวว่า สักเกเถิงเซิ่งเตวดาก่อนเต๊อะ เฮาก็อู้จ๋ากั๋นมา หลายแล้ว เจ้าพญาเจ้าจักไขเล่านิยายธรรมหื้อฟังอ้ายนากู ก็มายกมือขึ้นวางกิ่วและไหว้สา กล่าวสักเกเจิญเตวดาเจ้ามวลหมู่จบแล้ว บ่เมินนานเต้าใด หมู่เตวดาเจ้าในป่าใหญ่อันหมายมี ภุมมะเตวดา รุกขะเตวดา ปัปปะตาเตวดา และอากาสะเตวดาตังหลาย ได้ยินเสียงกล่าวสักเก ก็จวนกั๋นถือดอกไม้มานั่งอยู่พร้อมถ้าดาฟังยังนิยายธรรม ตี้พญาเจ้าจักกล่าว ส่วนต๋นพญาเจ้าเมืองกิ๋นข้าวอิ่มนักเกินไป ลวดอิดอ่อนใจ๋ม้อยหลับไปเสีย บ่ตันได้เตสนาไขนิยายธรรม ตี้นั้นฝูงหมู่เตวดาเจ้าตังหลายอันได้จวนกั๋นมานั่งเฝ้าฟังธรรม วันหันพญาม้อยอิดหลับไปเสีย ลวดบ่ได้ฟังสักเล็กสักหน่อย เตวดาตังหลายลวดเกียดใส่พญานัก จึงมีโมหะหลงกิ๋นใจ๋ จึงพร้อมกั๋นปองโต้ษจักฆ่าพญาเจ้าเมืองหื้อต๋ายเสีย เตวดาบางต๋นก็มากล่าวว่า จะต๋าพญามันก็ยังดีอยู่ เฮาจักกระตำดังฤๅหื้อมันต๋ายเสียนี้จา พญาต๋นนี้จ้างสัปปะรีขี้ร้ายนัก หาสัจจะวาจาบ่ได้ เตวดาต๋นนึ่งก็มากล่าวว่า จาดว่าเป๋นเต๊าพญา เป๋นคุณและเป๋นพญาว่ากำใดไว้แต๊แล้ว ป้อยบ่มีต๋ามกำว่าไว้ เตี้ยงเสียสะหลีสี หาสัจจะมีบ่ได้ บ่เป๋นกุณสังสักหยาด ควรฆ่ามันหื้อต๋ายเสียเต๊อะ ตี้ว่าจักฆ่าหื้อต๋ายนั้น เฮาจะเยียะสันใด รุกขเตวดาต๋นนั้นต๋าย หมู่ก็มากล่าวถาม เตวดาต๋นนึ่งก็มากล่าวว่า บ่ยาก ยามพญาเคลื่อนคล้ายจากฮ่มต้นไม้นี้ เฮาจักเยียะหื้อกิ่งไม้หลวง หักตกลงเต็งหัวพญาหื้อต๋ายคาตี้ บ่สงสัยแล ต๋นนึ่งก็มาป้อยกล่าวว่า กันว่ามันหนีป๊นบ่ต๋ายลอ เฮาจักเยียะดังฤๅแถมจา เตวดาแถมต๋นนึ่งก็มากล่าวว่า ยังมีสะพานหรือว่าขัวห้องเลิก ขัวห้วยห้องเลิกอยู่หนตางตี้พญาจักต้องเตียวไป ยามมันขี่ม้าไต่ไปบนขัว เฮาก็จักดา ขี่ไปบนขัวจักดาป๊นนั้น เฮาก็จักเอาขัวหัก หื้อมันตกขัวต๋ายเสีย ปัปปตาเตวดาต๋นนึ่งก็มากล่าวว่า กันมันบ่ต๋ายลอ เฮาจักเยียะสันใดแถมฤๅ อากาสะเตวดา แถมต๋นนึ่งก็มาสงสัย เตวดาตังหลายเจ้าก็กล่าวว่า บ่ยากสัง เมื่อยามมันขี่ม้าลอดประตู๋โขงเข้าสู่เมือง เฮาจักหื้อเอาปะตู๋ลมลงหนีบหัวพญาหื้อต๋าย เตวดาตังหลายกล่าวแก้ ถามแถมว่า ถ้าอย่างอี้แล้ว มันยังบ่ต๋ายเตื้อ จักเยียะสันใดแถมอันจาหนอ ว่าอั้นเล่าจา เตวดามวลหมู่ก็มากล่าวว่า จะต๋ามันแข็งปูนอี้ บ่ต๋ายอยู่รอดป๊นไปแถม เฮาก็จักหื้อแมงป่องไปลี้ อยู่ในปากน้ำต้นคนโท คบเดียดหิมปากหื้อมันต๋าย เตวดาตังหลายก็มากล่าวแก้ถามว่า ผิว่ามันบ่ต๋ายสักเตื้อ ต้านเจ้าจักเยียะสันใดแถมเล่าจา เตวดาต๋นนึ่งกล่าวเป๋นมั่นว่า บ่ยาก บ่ยาก เฮาจักแป๋งปิ๊ดอยู่ติดใส่หางใบพลู กั๋นมันเกี๊ยวหมากกิ๋นใบพลู ปิ๊ดนั้นจักสลาบอาบตั๋วมันต๋าย เตวดาว่า ถ้าจะต๋ามันแหงบ่ต๋ายแถมเล่า ต้านจักป๋องกระตำดังฤๅแถมจา เตวดาต๋นนึ่งกล่าวแล้วก็มาบอกกล่าวหมู่ตังหลายว่า บ่ยากสังเน่อ เฮาจักหื้อจักเข็บตั๋วมีปิ๊ดฮ้ายไปลักลี้ซ่อนอยู่ใต้ผ้าสุดผ้ากั้งผ้าตวบ พญาหื้อเข้าไปนอนจักเข็บจักขบต๋ายดังอี้ เตวดาแถมต๋นนึ่งก็มากล่าวว่า กั๋นพญาผู้นี้มันบ่ต๋ายจักเยียะสันใดจา โอยเฮหนอ กั๋นว่าจะต๋ามันแข็งอย่างอี้แล้ว เฮาก็จักหื้องูเห่าดำ ปิ๊ดฮ้ายขนาดเลื้อยขึ้นไปอยู่บนฟ้าเพดาน แล้วเอาหัวห้อยบนขื่อยืดยื้อลงมา ขบหัวเมื่อพญาเจ้านอนหลับ มอกอี้มันเตี้ยงต๋ายแต่บ่สังกาใจ๋จะแลนา หมู่พญาตังหลายก็ปากั๋นมา หาวิธีตี้จักฆ่าพญาต๋ายไปดังอั้น นิฏฐิตาขีญา อันเตสนากล่าวยังต๋ำนานวันเก๊ากองก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง ในเรื่องของต๋ำนานวันเก๊ากอง ตี้ได้กล่าวเถิงวันใส่เจ้าใส่เสีย วันต๋ายเป้า ยังบ่ตันจบ 3 วันนี้เตื้อเน่อ ก่ำลังเข้าสู่เนื้อหาเนื้อเรื่อง ซึ่งหลังจากตี้ตุกตะโพธิสัตว์ได้ปบปะกับญิงลูกเศรษฐี แล้วก็ได้อยู่กิ๋นกั๋นมาจ๋นมาเถิงต๋อนนี้ พญาเจ้าเมืองมีอาชญาโป๋งขาดหื้อเหล่าเสนาอำมาตย์จาวบ้านจาวเมือง จะปากั๋นออกไปป่า ล่ากวางควานต่างๆ ก็คล้ายๆ กั๋นตึงทำเรื่องอื่นๆ นั่นน่ะ ถ้าเข้าไปในป่าแล้ว ป้อพญาซึ่งเป๋นผู้ตี้เป๋นเจ้าจีวิต สามารถตี้จะสั่งก๋านต่างๆ ได้ ก็ได้สั่งหื้อเสนาอำมาตย์ตังหลายล้อมป่าไว้ โอ้ เจริญปอนเน่อ ต้านอนุศาสน์ อัศนัย วยานนท์ วันนี้เจริญปอนยามเจ๊าเน่อ ตลอดจ๋นถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ตวย เข้ามาชมตางเฟซบุ๊ก ก็ในเรื่องของวันเก๊ากอง พอพญาเข้าบ้าน เข้าป่าก็ปากั๋นไปล้อม ซึ่งตั้งแต่ก่อนจะเข้าละ นางเมียก็บอกหื้อขี่ม้าอู้ คล้ายๆ อย่างว่าสั่งต่างๆ นานา ไปอยู่เจ้าใก้เจ้าใก้นาย ก็จะไป ถ้าภาษาบ้านเฮาคือจะไปอวดฮู้นัก เวลาไปตั้งแต่มารยาทก๋านเตียวกั๋นอย่างนี้ เตียวก็หรือว่าก๋านเดินไปกับเจ้าใหญ่ ผู้หลักผู้ใหญ่ จะไปล้ำหน้าเปิ้น เวลาเปิ้นอู้เปิ้นจ๋าจะไปซอกแซกซอดแซถามเปิ้น ถ้าเวลาขี่ม้า ขี่ม้าก็เหมือนกั๋น เถิงม้าเฮาจะโวยปานใดก็จ้าง ห้ามเอาไปล้ำหน้าเปิ้น อันนี้ถามต้านอนุศาสน์อัศนัยเปิ้นจะฮู้ดี หรือว่าเฮาอยู่ตวยเจ้านายเจ้าใหญ่เนี่ยไปล้ำบ่ได้ ล้ำก็โดนอาชญาเปิ้นมีอยู่ อันเนี้ยเปิ้นเมียก็บอกสะปะสะปันแล้วก็แป๋งห่อข้าวหื้อตวย พอไปเถิงได้เวลาเปิ้นก็ออกไปล่า ล่ากวางล่าฟาน สั่งเสนาอำมาตย์ล้อมป่า แล้วก็บอกว่ากวางก็ดีหยังก็ดี ถ้ามันออกตัดใผนะ ระวังมีโต้ษ แต่ถ้าใผยิงได้ก็จะได้แบ่งสรรปันส่วนกั๋นไปต๋ามนั้น จ๋นกระทั่งมีกวางตั๋วนึ่ง กวางตั๋วนี้ก็รูปร่างงาม พดเข้ามาในหมู่ ป้อพญาหันใส่ก็สั่งล้อม แล้วก็ไล่ล่า ปรากฏว่ากวางตั๋วนี้ซ้ำไปออกตัดตี้พญาเจ้าเมืองอยู่ เนี่ยจะใด ตั๋วเป๋นคนสั่ง ออกตัดใผจะมีโต้ษ มันมาออกตัดตั๋วเก่าอะ เถิงแม้นจะเป๋นเจ้าเป๋นนายก็ต้องปฏิบัติ ป้อพญาก็เลยใส่ม้าไล่ โอ้ ม้าเปิ้นก็โวย ม้าของเสนาอำมาตย์ตังหลายไล่บ่ตัน มีก้าของอ้ายน้ากู หรือว่าอ้ายหลานกูเนี่ย ไล่เข้าไปตวย โอ้ ไปไก๋นักแก กวางก็บ่ตัน บ่ตันได้สักกำ ไล่บ่ตัน กวางก็หาย ค่ำมาก็ค่ำ อิดหิว อิดม้อย อิดหิว ใค่อยากกิ๋นข้าวก็ใค่อยาก หิวก็หิว เออ จะเยียะจาใด ก็เลยถามอันผู้ตี้ต๋าม ก็คือเนี่ย อ้ายน้ากูเนี่ย เออ มีก้าเจ้าคนเดียวตวยข้ามานี่ เจ้ามีจื้อมีนาม จื้อเสียงเรียงนามว่าจาใด ตุ๊กตาอ้ายน้ากูก็บอก อันป้อข้าแม่ข้าตั้งจื้อว่าอ้ายน้ากู พญาก็บอก เออ ดีแล้วโล แล้วก็ถามมีหยังกิ๋นหยังพ่อง เปิ้นก็บอก อ้ายน้ากูก็บอก เมียเฮาเนี่ยแป๋งห่อข้าวมาหื้อสองห่อ ก็เอาหื้อป้อพญากิ๋นก่อน เถิงแม้นตั๋วจะหิว แต่ก็หื้อเจ้านายเปิ้นได้กิ๋นเสียก่อน ตั๋วเก่ากิ๋นบ่ลูน อันเนี้ย ต้านผู้หมวดอัศนัย เอาไปปฏิบัติเน่อ เวลาไปปะตุ๊ลุงวังสิงห์คำ ถวายตุ๊ลุงเหียก่อนเน่อ อันนี้ก็ปฏิ ผ่อไป อันไหนควรบ่ควรเนี่ย ก็จ๋นกระทั่งกิ๋นข้าวกิ๋นน้ำอิ่มหนำสำราญเสร็จละ เออ พญาเจ้าเมืองก็บอกอ้ายน้ากู อันเจ้าขัดสะเกหรือว่าใส่สะเกไป เจิญเตบุตรเตวดา มาฟังนิยายธรรม มาฟังธรรม เฮาจะว่าธรรม แล้วก็สรรเสริญสรรเสริญเตวดาตวย อ้ายน้ากูก็ขึ้นสะเก อันเนี้ยถือเป๋นบทเรียน บท บ่ใจ้บทเรียน เป๋นบทมาเต้าบ่าเดี่ยวนะ ญาติโยมตังหลาย เวลาเปิ้นจะสวดมนต์เนี่ย เปิ้นจะเจิญเตวดา สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ หมู่เนี่ย อันนี้ก็เหมือนกั๋น อ้ายน้ากูก็ยกมือขึ้นเกล้า สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน เปิ้นเจิญเตวดาทุกตี้ทุกแห่งมาฟัง เพราะว่าจบไป พญาก็ได้กิ๋นอิ่มลำ หนังท้องตึง หนังต๋าหย่อน เอาเข้า เข้า มิ่งหลับไป บ่เตสน์บ่เตสนา บ่อู้จ๋าธรรมสักอย่าง เอ้า เตวดาตังหลายกั๋นมากั๋นแวดเป๋นหมู่ จะมาฟังธรรม บ่ได้ฟังโคตร เอ้า เออ พญาเจ้าเมืองนี่มีสัจจะวาจ๋านี่ อู้ไหนมีหั้น เป๋นเจ้าเป๋นนายแต๊ๆ จุล่ายมีสัจจะ ต้องทำโต้ษฆ่า มันต๋ายได้ดีนะ โขดเนาะ อันนั้นถ้ามันโขดมา มันว่าเป๋นเตวดา มันว่าเป๋นหยัง เพราะนั้นเปิ้นว่ามีสติอย่าโกรธ ก็หาวิธีตี้จะฆ่า นับตั้งแต่เบื้องต้น ก็เดี๋ยวก่อน ขอมันออกจากศาลานี่มา จะเอากิ่งไม้หักใส่หัว หายามเตวดาตรวจ ถ้ามันบ่ต๋ายลอ เออ บ่ยาก เดี๋ยวมันออกไปตางนอกนี่ ขี่ม้าข้ามขัวก็จะเอาขัวหัก ถ้ามันบ่ต๋ายลอ เออ บ่ยาก ไล่หักกั๋นอย่างนี้ เอาจ๋นเข้าไป เข้าเมือง ต้องเข้าเมืองก็จะบอกหม้อหื้อจะเอาประตู๋ล่มเข้าใส่ ถ้ามันบ่ต๋ายแล้วนี่ใหญ่ มันไปกิ๋นน้ำ จะเอาอันแป๋งแมงป่องอยู่ในน้ำต้นหั้น จี้บี้หรือว่าเดียดปาก ก็บ่ต๋ายลอ บ่ต๋ายก็แล้วมากิ๋นหมากก่อน จะเอาปิ๊ดไปใส่หางปู เอา ถ้ามันบ่ต๋ายลอ บ่ต๋ายแล้วมันหลับก่ะ จะเป๋นงูเห่า งูเห่าอยู่บนตำหมอบอยู่ตำฟ้าตำหยังหั้น หลับมาจะลงมาขบ ขณะตี้อู้กั๋นนั้น เตวดาอู้กั๋นนะ ไอ้นะกูฮู้หมด แล้วก็จะป้องกั๋นพญาได้จาใด อันนี้ก้อยติดต๋ามในวันเสาร์ต่อไปเนาะ ม่วนนะ เนี่ยเฮาจะได้ฮู้ว่า อ๋อ วันต่างๆ เตี้ยเปิ้นถาม ตุ๊ลุง อาจ๋ารย์ มันเป๋นจาใดเนี่ย วันใส่เจ้า วันใส่เสีย วันต๋ายเป้า บ่ใจ้ต๋าย บ่ใจ้ต๋ายเป้านะ วันต๋ายเป้า ต๋ายเป๋นเป้าเป๋นแผลนั่นน่ะ เปิ้นฮ้องวันต๋ายเป้า อันนี้ต้องจ๋ำไว้ตวยนะ ครูบาอาจ๋ารย์ บ่ใจ้วันต๋ายเป้า บ่ใจ้นะ วันต๋ายเป้า นี่เป๋นต๋ำนานวัน ก็เดี๋ยวก้อยมาฟังว่า วิธีป้องกั๋นเปิ้นจะเยียะจาใด อ้ายนะกูฟังจาอี้แล้ว ก็จะได้แก้ไขสถานการณ์จาใด แล้วบทสรุปอ้ายนะกูจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเนาะ เนื่องจากเวลามันมีน้อย ก็เดี๋ยวจัดสักวันค่ำ ถ้าจะดีก็ พระครูณัฐพรหมเสน ครูติ๊ก เฮาจัดวันค่ำได้ดีนะ 6 โมงเช้าเถิง 6 โมงเย็น มันจะได้มีเวลานัก อันนี้ก็มอกปอหอมปากหอมคอเนาะ อู้เล่นได้มาจัดอันแต่ก็ปวดท้องบ่ไหวอะ เหลือชั่วโมงนี่คอปอแหบเหมือนกั๋นนะ วันนี้สภาพอากาศดีสดชื่นแจ่มใส วันนี้มีตึงอนุศาสน์ มีตึงตุ๊เจ้า มีตึงครู มีตึงญาติโยมเข้ามาหลายท่านหลายคนเนาะ ขออนุโมทนาขอบคุณน้อมต้อนฮับตวย ก็เดี๋ยวติดต๋ามฟังไปเนาะ โดยเฉพาะพระครูณัฐพรหมเสน เปิ้นก็อาจจะฮู้ละ เรื่องต๋ำนานวันเก้ากองมันมีตี้มาตี้ไปจาใด ก็มาลืมเนาะ เอามาลืมความฮู้ความหยัง นำผ่อละม่วนดี ฟังแล้วจะม่วนผ่อ เนี่ย สาเหตุทำไมเวลาเปิ้นจะเคี้ยวหมาก เปิ้นได้ว่าก็ออกไปเอาแม่เฮ้ยหน่อย เวลาเปิ้นจะเคี้ยวหมาก เฮาจะสงสัย เอ๊ะ เปิ้นหยังเด็ดหางปูขว้าง จะเคี้ยวหมากนะ คนเฒ่าคนแก่ครูบาอาจ๋ารย์ตี้เปิ้นเคี้ยวหมากกิ๋นหมากนะ เวลาเปิ้นจะเคี้ยวหมาก ใบปู หรือใบพลู ใบพลูเนี่ย ใบบ้านเฮาฮ้อง กำเมืองเฮาปู ใบปูเนี่ย เปิ้นจะเด็ดหางมันขว้างซะหน่อย แล้วก็เอาปูนมาเจียด เจียด เจียด เนี่ยหยังเปิ้นเถิงเด็ด ก็เพราะมันมีตี้มาตี้ไปจะเยียะ เตวดาจะเอาปิ๊ดใส่หางปู เวลาพญาเจ้าเมืองแต่ก่อนเปิ้นเคี้ยวหมากอย่า เปิ้นก็แล้วออกมา คนเฮาข้ามขัว ข้ามขัว เวลามันจะป๊นน่ะ ลองผ่อเต๊อะ มันจะวิดปุ๊ก วิดปุ๊กนี่คืออะไร ผู้หมวดอัศนัยฮู้อยู่เนาะ ป้อครูติ๊กฮู้เนาะ ข้ามขัวกั๋น แต่ก่อนเปิ้นมีขัวข้ามน้ำเหมือง ข้ามคลองอย่า เวลาจะไปก็จะป๊นน่ะวิดปุ๊ก โดดข้ามไปปู๊นละ เพราะอันเนี้ยมีตี้มาตี้ไปจากต๋ำนานวันเก้ากองนี่แหละ อันนี้มันจะมีหลายๆ อย่าง น้ำต้น คนโท เวลาจะกิ๋นน่ะ หรือเวลาเปิ้นจะนี่ เปิ้นจะเขย่า เขย่า เขย่าล้าง ล้างเสร็จแล้วเปิ้นเถิงจะเอาน้ำเข้าใส่ เวลาเปิ้นจะกิ๋นน่ะ เปิ้นจะถอกออกก่อนลอ ถอกออกแล้วผ่อล้าง ล้างก๊อกขว้างก่อน อันนี้ถ้ามองหันมันก็คือสุขอนามัย มันจะถอกบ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 ก ผ่อใก้มันจะยกบึ้ม มันน่ะแมงอย่างมีไหนบ่ฮู้ มันจะเดียด มันจะบี้ลิ้น นี่คือตี้มาตี้ไป ติดต๋ามไปเต๊อะ ม่วน ก็เดี๋ยววันเสาร์หน้าค่อยว่ากั๋นใหม่ วันนี้เวลาใก้จะหมดละ จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธาเนาะ วันนี้ก็ก่อนตี้จะได้อู้จ๋าก็ขออนุโมทนาขอบคุณเป๋นอย่างยิ่งกับโยมผู้เป๋นมหาอุบาสก อุบาสิกา ก๊ำจุนทำนุบำรุงพระพุทธศาสนา วัดวังสิงห์คำ นั่นก็คือคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ ก็ได้กล่าวสรรเสริญยอกูลเปิ้นตึงวันตึงวัน ก็เพราะ ก็วัดวังสิงห์คำได้รับการสนับสนุนอุปถัมภ์บำรุงจากท่านเป๋นอย่างดียิ่ง นับตั้งแต่ลำดับหลังมาปู๊นน่ะ ตั้งแต่เฮาหล่อพระเจ้าทองคำ เปิ้นก็เป๋นทุนฮ่วมมา 2-3 แสน มาเถิงปิดทองพระพุทธรูปในวิหาร ก็บริจาคเป๋นทุนเดิม 5 แสน ปิดทองพระเจ้าในวิหารเสร็จ เปิ้นก็บอก โอ้ พระเจ้าตันใจ๋มันเศร้าหมอง ก็เป๋นเก๊าเป๋นกาหื้อแหม ปิดทองพระเจ้าตันใจ๋เริ่มมาได้ 2 วันละ ก็บริจาคแหม 2 แสน เหลียวไปเหลียวมาเจดีย์เศร้าหมอง ก็มีเจตนาใค่บูรณะ เปิ้นก็เป๋นทุนหื้อแหม 150,000 ได้ยินเสียงเครื่องกระจายเสียงในวัด วันเกิดเมียเปิ้น อุปสาเมืองเมืองหั้นนะ เมียเปิ้น เสียงบ่ม่วน โละโละละละ โอ้ อันหลวงป้อ อันท่านพระครู ไปเปลี่ยนเหียเน่อ เปิ้นก็เป๋นเก๊าเป๋นกั๋น เป๋นเจ้าภาพแหม 30,000 อันเนี้ยก็เลยเป๋นมหาอุบาสกผู้ค้ำจูพระพุทธศาสนาโดยแท้ เสียสละทรัพย์ภายนอกแปรเป๋นทรัพย์ภายใน ขออนุโมทนาเน่อ กับโยมธนวัฒน์ โยมทัศน์ พิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย แล้วก็มีญาติโยมร่วมโมทนาในก๋านตี้จะบูรณะพระธาตุเจ้าเจดีย์ ก็มีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมเป๋นเจ้าภาพบริจาคมา 2,000 บาท โยมแม่ปราณี พยัคฆไคหพล หรือตุ๊ลุงจ้างฮ้องเล่นเปิ้น เสือใต้ ร่วมเป๋นเจ้าภาพบริจาคสมทบมา 3,000 บาท แล้วก็มีโยมแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 300 โยมแม่มาลี พาโพ 300 อนุโมทนาขอบคุณเน่อ ใค่จะฮ่วมบุญกุศลในยุคโควิดก็ทำกั๋นไป ต๋ามกุศลเจตนา บ่มีศรัทธา บ่มีเจตนา บ่มีปัจจัยก็ยกมือ 10 นิ้ว โมทนาสาธุเอาก็ได้ เอาละ เวลาเหลือแหมประมาณ 5 นาที วันนี้เนื่องจากมีก๋านลิงก์สัญญาณนัก เผื่อจะมีญาติโยมโมทนาบุญตวย หรืออาจจะมีผู้แจ้งความรายงานตั๋วเข้ามาก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋าเน่อ ใค่จะอู้ตวย ข้อ อ้ายเบล อ้ายเบล ยังบ่ได้บอกเตื้อ มาแล้ว อ่ะ ฮับเหียกำเนาะ เดี๋ยวมันจะตกอันดับเปิ้น อ่ะ พี่เบล ว่าไงจ๊ะ โอ้ ครับ ครับ ขอบพระคุณครับ ตี้เข้ามาเป๋นฟังแรก ครับ ขอบคุณครับ กั๋วตกแชมป์ กั๋วเสียแชมป์ ก่ำลังจะบอกเลขอ้ายเบลมาก่อนเปิ้น ครับ สาธุอนุโมทนา เอา ท่านต่อไป ใค่จะอู้ตวยเข้ามา 0817836540 อู้ม่วนจาหวาน ใค่ขานยามเจ๊า ในยุคโควิดไปไหนบ่ได้ เอาตุ๊เจ้าเป๋นเปื้อน ฟังธรรมกั๋น อยู่บ้านอยู่จอง อยู่บ้าน งดเชื้อเพื่ออะหยังก็ หยุดเชื้อเพื่อชาติ เจริญปอน ไหว้สาเจ้าท่านพระครู เออ ว่า โอ้ มีเศรษฐีใจบุญมาอุปถัมภ์วัดวังสิงห์คำ ก็เจริญรุ่งเรือง สาธุ สาธุ โดยเปิ้นเนาะ เออ อนุโมทนาบุญตวยเปิ้นเน่อ เจ้า โอ้ โอ้ เจริญปอน อ้าว เจริญปอน ป้อบุญธรรม ครับผม กราบไหว้สาครับท่าน เจริญปอน ป้อ บ่ได้ โอ้ ว่าฟังนั่น เดี๋ยวก็ ไอ้ก็ว่า จื้ออะไร ลืมจื้อแล้ว ใผ ไอ้หน้ากู เออ ไอ้หน้ากู เออ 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 ว่าหยังก็ฮู้หมดนี่เนาะ เออ เปิ้นฮู้ภาษา เปิ้นฮู้ธรรมะ สาธุ อนุโมทนาเน่อป้อเน่อ เจริญปอน สาธุ อ้าว วันนี้มันหลาย แบ่งกั๋นไป อู้เมินก็จะนี้ อ้าว ว่าโวยๆ เข้ามาเลย สาธุ เจริญปอน ไหว้สาเจ้าท่านพระครู เออ ห้องค่อมนี่ดีเนาะ เข้าใจ๋ดีเจ้า ได้ความฮู้ดีเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้าว เจริญปอน ป้อเลี้ยงว่าได้ ไหว้สาครับ ฟังอยู่เน่อ วันนี้อากาศดี ฝนมาเจ๊าเนาะ เออ สดชื่นแจ่มใส รักษาสุขภาพโดยโควิดมันชอบเย็นเนี่ยนะ เออ ใส่หน้ากากยังจะไว้ละเน่อ สาธุ อนุโมทนา คุณพระแก้วเจ้าสามประก๋าน พระพุทธพระธรรมคุ้มครอง ท่านพระครูด้วยเน่อ และเอฟซีกู้ผู้กู้คนโดย สาธุ สาธุเน่อ ไหว้สาครับ ไหว้สาครับ เป๋นก๋ำลังใจ๋ นี่คือเสียงของมหาอุบาสก โยมธนวัฒน์ สุสิงห์คำ ตี้ได้กล่าวนำไปตะกี้ เอา เจริญปอน สายต่อไป ไหว้สาพระครูเจ้า ฟังอยู่เน่อ ฟังอยู่ตางใดเจ้า อันนี้แม่เรือนวังเหนือเน่อ อ๋อ อยู่วังเหนือเนาะ เฮาอยู่วังสิงห์คำใต้เนาะ เปิ้งมันบ่ปะกั๋นเนาะ เจ้า สาธุ อนุโมทนา อ้าว สายต่อไป 0817836540 วันนี้กราบขอบพระคุณแถมกำเน้อ กับต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม โยมตู่แม่โจ้ วิเวกวนาราม สาธุอนุโมทนาเน้อ เข้ามาติดต๋ามฮับชม ต้านเลขานุการ รองเจ้าคณะอำเภอสารภีบวกครก ก็เข้ามาฮับชมเป๋นก๋ำลังใจ๋ สาธุอนุโมทนาบุญ เจริญปอน ไหว้สาตุ๊ลุงครับ เออ ว่า เออ สำเนียงได้ยินเสียง ตั้งแต่ต้นครับว่า เออ สาธุอนุโมทนา เออ ฟังแล้วม่วนดีครับ มีคติสอนใจ๋ดีครับ ฟังแล้วมีสาระประโยชน์นักหนานะครับเนาะ สาธุอนุโมทนากับป้อหนานเน้อ ครับ อันนี้ สาธุ ป้อหนานประเสริฐ จากนาน้อย เจริญปอน เจ้า นมัสการค่ะ ว่า โทรมาจากหนองกอกแม่แตงเจ้า ฟังต้านอยู่นะค่ะ เป๋นก๋ำลังใจ๋หื้อต้าน สาธุ อุ้ย วันนี้ม่วนดีค่ะ เออ เจ้า ม่วนตลอดวัน นมัสการ สาธุ เจ้า จากแม่แตง อ้าว เจริญปอน สายต่อไป ขจายเน่อ เวลาจะหมดแล้ว 0817836540 ใผจะอู้ตวยตุ๊ลุง ตุ๊ลุงในวัง ตุ๊ลุงในวังมาแล้ว วันนี้กระจายเสียงไปทั่ว น่านก็มาแล้ว เวียงป่าเป้าก็มาแล้ว ตางเหนือก็มาแล้ว ข้างตางใต้นี่ตึงมาดักปิ่งบินบอยนี่ ตางฮอด ตางสะเมิง ตางสันป่าตอง ตางจอมตองนี่ บ่ฮู้เป๋นอะหยัง บ่ค่อยได้ยินเสียงนี่ วันนี้ยองก็มาเน่อ อันนี้ยองป๋อมเน่อ บ่ใจ้ยองแต๊ หัดไปแหมหน้อย หื้อได้กู้ภาษาบู๊เนาะ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ เออ มาแล้ว เด็กหญิงปราณี อ้าว ว่าจาใด ว่าจาใด วันนี้จะเพิ่มเติมจ๊ะ ตางใต้เจ้า เออ ตางใต้ก็มีคนเดียวดีเนาะ ตางใต้มีก้าหลาน เจ้า ตุ๊อุ้ยอยู่ เออ ตางใต้มีก้าหลานตุ๊อุ้ยคนเดียวเนาะ หมู่อื่นเขาบ่ฟัง เจ้า ฟังตุ๊อุ้ยตึงวัน เออ เจ้า สาธุ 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 อนุโมทนาเด้อ เจ้า เจริญปอน โยมแม่ปราณี อันนี้เป๋นเขี้ยวแต๊ แฟนพันธุ์แท้ เนี่ย ตางใต้จะมีคนเดียวเนี่ย นอกนั้นหายแฉบ เจริญปอน ฮัลโหล เออ จากตางใดเอ่ย ว่าแหละ บ้านเหล่าสันติงเจ้า ฮะ ตำบลบ้านเรือน อำเภอป่าซาง บ้านเหล่า บ้านเรือนป่าซาง บ้านเรือนป่าซาง เจ้า บ้านเหล่าสัน เออ เจ้า ฝนตกก่อ บ่ตกเจ้า เออ นี่ฝนตกหน่อย หมอกเย็นสบายนี่ สาธุอนุโมทนาเน่อ ฮะ อ้าว สายต่อไป เจริญปอน ฮัลโหล โอ้ ว่าอย่าเสียง ฮัลโหล อ้าว ตัดก่อนเนาะ 1 นาทีสุดท้าย เข้ามา 0817836540 โยมตู่ว่างเข้ามาจ้วยกั๋นเน่อ เป๋นเจ้าภาพสี เป๋นเจ้าภาพหยัง บูรณะพระธาตุเจ้าเจดีย์ ร่วมกับป้อเลี้ยงส่ง แม่เลี้ยงนางเน่อ เปิ้นเป๋นเก๊าเป๋นกั๋นแล้วนะ มาจ้วยกั๋น คนละเล็กละน้อยจะได้ปันแล้วเน่อ เจริญปอน เออ ว่าจากไหน จอมตองโศกเตี้ยเจ้า โอ้ มาแล้วบ่ สาธุ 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 เจ้า จอมตองมาแล้ว เจ้า เป๋นบุญหมู่ อ้าว เจริญปอน ขอบคุณตี้รายงานตั๋ว อ้าว ปิดท้ายรายการด้วยเสียงเหนือว่า อันนี้แฟนคลับเยอะ นะว่า วันนี้ลิงก์สัญญาณไปนัก เมตตาต้านเจ้าพระครูอภิวัฒนวิกรม ถวาย เจ้า เวลา เอาแม่ว่าได้เอ่ย มาว่าหยัง เออ วันดีใจ ก๋ำลังใจ๋ สาธุ เจ้า สาธุ อนุโมทนาเน่อ เจ้า สาธุ เจ้า เอาละเนาะ วันนี้โยมแม่จันดีปิดท้ายรายการ เวลาหมด หมดเวลา ก็ขอนำรายการจากไปก่อนเนาะ ต้องขออันนี้เนาะ จะไปว่าตุ๊ลุงยังบ่ใส่หน้ากากนี่นะ มีนี่แล้วเนี่ย มีเนี่ย แต่บ่ได้ใส่